އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަ ސަރުކާރުން އެކަށީގެންވާ މިންވަރަށް ދިރާސާ ކުރުމަށްފަހު ހަމަ މަޝްވަރާގެ މި އުސޫލުގެ ތެރެއިން ކުރެވުނު ކަމެއް ކަމަށް މިކަމަކީ. ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާ، ރައްޔިތުން މަޖިލީހުގެ ފްލޯގަ ރައްޔިތުންގެ މަންދޫބުން މިކަމާ ބަހުސްކޮށް ކުރެއްވި ކިތަންމެ ދުވަހަކު ވަރަށް ފުޅާ ދާއިރާގެ މަޝްވަރާ ކުރެއްވި. އޭގެ ފަހުން ކޮމިޓީ ސްޓޭޖުގަ ވެސް ހަމަ މި ސިޔާސީ ޕާޓީތަކާ ވެސް ހަމަ މަޝްވަރާ ކުރެވުނު. ހަމަ އެހެން ސިޔާސީ ޕާޓީތަކުގެ އިތުރުން ހަމަ މިކަމާ މި ރައްޔިތު މަޖިލީހުން ކުރިމަތިލައިގެން ހަމަ އެކި އެކި ފަރާތްތަކުން ކޮމެންޓް ކުރަން ވެސް ފުރުސަތު ހުޅުވާލެވުނު ކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ހަމަ އެއަށްފަހު ރައްޔިތުންގެ މަޖިލީހުން އެ ބިލް ފާސްކުރުމަށް ފަހު 45 ދުވަހުގެ މުއްދަތެއް އެބަ ލިބިދޭ ރައްޔިތުން މިކަމަށް ހޭލުންތެރި ކުރުމަށް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އޭޕްރީލް މަހުގެ 4 ވަނަ ދުވަހާ ހަމަޔަށް ހަމަ މިކަމުގަ މަޝްވަރާ ކުރުމުގެ ފުރުސަތު އެބައޮތް. އެހެންވީމަ މި ހުރިހާ ފަރާތްތަކުން ވެސް ޒިންމާދާރުކަމާއެކީގަ މިކަމުގެ މި ރަނގަޅު ހުރި ކަންތައްތަކާ ގޯސްކޮށް ހުރި ކަމަށް ގަބޫލުކުރާ ބޭފުޅުން ގޯސްކޮށް ހުރި ކަންތައްތަކާ ރައްޔިތުންނަށް މި ސާފުކޮށްދެއްވީމަ އެ ބޭފުޅުންގެ ޒިންމާ އަދާކުރެވުނީ. އެހެންވީމަ މި އެކަށީގެންވާ މަޝްވަރާއެއް ކުރުމެއް ނެތި ކުރަމުންދާ ކަމެއް ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލު ނުކުރޭ. އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަ ވަރަށް ރަނގަޅަށް މި ރައްޔިތުންގެ މަޖިލީހުގަ ވެސް މަޝްވަރާ ކުރެވިގެން އަދި ކަމުގެ މައުލޫމާތު ރައްޔިތުންނަށް މި ހާމަކޮށްދެވެމުން ދާ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން.